세상은 우리에게 참으로 많은 이름표를 붙여주었습니다. 누군가의 어머니, 누군가의 아버지, 어느 집안의 며느리이자 사위, 그리고 한 회사의 소모품으로 살아온 수십 년의 세월들. 그 화려하고도 묵직한 이름표들을 가슴에 훈장처럼 달고 우리는 앞만 보며 달려왔습니다. 새벽 공기를 가르며 자식의 도시락을 싸고 구분 등을 펴지도 못한 채 일터에서 타인의 눈치를 보며 명절이면 내 집보다는 남의 집. 부엌대기로 지내던 그 시간들 속에 정작 나라는 인간의 실존은 어디에 있었습니까? 우리는 그것을 사랑이라고 믿었습니다. 희생이라는 단어 뒤에 숨은 숭고함이 언젠가 우리를 구원해 줄 것이라 굳게 믿으며 살았습니다. 내가 덜 먹고, 내가 덜 자고, 내가 더 참으면 가족이라는 배가 무사히 파도를 넘어 평화로운 항구에 도착할 수 있을 거라 확신했습니다. 그래서 주름진 얼굴에 분을 바르고 해진 속옷을 감추며 겉으로는 허허 웃었습니다. 자식이 대학에 가고 제 짝을 찾아 떠나는 뒷모습을 보며 우리는 비로소 숙제를 끝낸 학생처럼 안도의 한숨을 내쉬었습니다. 하지만 그 안도의 한숨 끝에 남은 것은 무엇입니까? 거실에 소음이 잦아들고 핸드폰의 알람이 더 이상 울리지 않는 고요한 오후. 당신은 거울 앞에 서본 적이 있나요? 그 거울 속에는 당신이 알던 생기 넘치던 청년도, 꿈을 꾸던 소녀도 없습니다. 그저 누군가의 기대에 부응하기 위해 자신을 깎아내고 다듬어온 낯설고 초라한 이방인 한 명이 서 있을 뿐입니다. 평생 타인의 배를 채워주느라 정작 자신의 영혼은 기아 상태에 빠져 있었다는 사실을 우리는 이제야 문득 깨닫게 됩니다. 이것은 비극입니다. 가장 가까운 사람들을 위해 생을 바쳤는데 정작 그 생의 주인이 누구인지 알 수 없게 되어버린 이 비정한 현실 말입니다. 우리는 가족이라는 이름의 신성한 종교에 자신을 제물로 바쳤습니다. 자식의 성공이 나의 성공이라는 지독한 최면에 걸려 내 취향과 내 욕망과 내 고독을 제단 위에 올려놓고 태워버렸습니다. 그런데 그 연기가 다 흩어지고 난 자리에는 싸늘한 재만 남았습니다. 고맙다는 말 한마디, 수고했다는 눈빛 한 번에 그 모든 세월을 보상받으려 하지만 채워지지 않는 허기는 점점 더 깊어만 갑니다. 당신은 언제 마지막으로 당신의 이름을 불러보았습니까? 누구의 엄마나 아빠가 아닌 그저 한 인간으로서의 당신의 이름을 말입니다. 우리는 타인을 사랑하는 법은 배웠지만 정작 나를 사랑하는 법은 어디에서도 배우지 못했습니다. 남에게는 그토록 너그러웠던 당신이 왜 당신 자신에게는 그토록 잔인했어야만 했나요? 당신의 인생이라는 무대 위에서 당신은 주연이 아닌 타인의 연기를 돋보이게 하는 엑스트라에 불과했습니다. 이제 그 화려했던 헌신의 막이 내리고 조명이 꺼진 뒤 텅 빈 객석에 홀로 앉아있는 당신의 뒷모습이 너무나도 시리고 아픕니다. 이 지독한 회한의 끝에서 우리는 물어야 합니다. 과연 나는 단 한순간이라도 나를 위해 숨 쉬어본 적이 있었던가? 돌아보면 모든 것이 신기루 같습니다. 뼈를 깎아 만든 그 안락한 가정의 평화가 정작 나를 갉아먹으며 유지되어 왔다는 사실을 인정하는 것은 고통스러운 일입니다. 타인의 기쁨을 나의 기쁨으로 착각했던 그 가련한 영혼의 최면에서 이제는 깨어나야 합니다. 우리는 흔히 자식의 영광이 곧 나의 영광이라 믿으며 살아왔습니다. 남들이 당신의 자식을 지켜세우고 번듯한 가정을 일구었다며 찬사를 보낼 때 당신은 그 박수 소리가 마치 자신의 삶에 대한 최종 성적표인 양 뿌듯해했을 것입니다. 그들이 거둔 성취가 내 삶의 지독한 결핍을 메워줄 유일한 영약이라고 스스로를 다독였습니다. 하지만 박수 소리가 잦아들고 잔치가 끝난 뒤 당신의 손에 들려 있는 것은 무엇입니까? 그것은 당신의 온기가 깃들지 않은 타인의 이름이 새겨진 차가운 트로피일 뿐입니다. 지독한 진실은 이것입니다. 자식은 당신의 분신이 아니라 그저 당신의 몸을 빌려 이 세상에 잠시 머물다가는 독립된 우주라는 사실 말입니다. 그들이 누리는 영광은 그들의 것이며 그들이 겪는 고통 또한 오롯이 그들의 몫입니다. 자식이라는 저금통에 내 청춘과 내 욕망을 몽땅 털어넣었지만 막상 그 저금통을 열어보았을 때 당신의 몫으로 남겨진 이자는 단 한 푼도 없습니다. 명절 끝에 자식들이 떠나고 난 텅 빈 거실, 설거지통에 쌓인 그릇들을 바라보며 당신이 느끼는 그 형언할 수 없는 쓸쓸함은 단순히 몸이 힘들어서가 아닙니다. 그것은 내 삶의 의미를 타인의 손에 맡겨버린 자의 실존적 허기입니다. 우리는 자식의 성공이라는 화려한 간판 뒤에서 정작 나의 집은 무너져가고 있는 줄도 몰랐습니다. 왜 새벽녘
당신의 가슴 한구석은 시린 바람이 부는 벌판처럼 황량하기만 한 것일까요? 그것은 당신이 당신 자신을 위해 단 한 평의 땅도 일구지 않았기 때문입니다. 타인의 박수 소리에 취해 내 영혼이 내지르는 비명을 듣지 못했습니다. 자식이 잘 되는 것이 내 인생의 전부라는 그 기만적인 구호가 얼마나 많은 시니어의 오늘을 지옥으로 만들었는지 이제는 직시해야 합니다. 그들은 떠나갔고 남겨진 것은 쇠약해진 육체와 아무도 불러주지 않는 당신의 이름뿐입니다. 자식의 성취가 나의 구원이 될 수 없음을 깨닫는 순간 비로소 우리는 가장 비참하고도 명징한 진실과 마주하게 됩니다. 내가 나를 책임지지 않는다면 그 누구도 내 인생의 마지막 페이지를 품격 있게 채워주지 않는다는 그 서늘한 진실 말입니다. 이제 그 거래를 멈춰야 할 시간입니다. 이제 우리는 아주 발칙하고도 위대한 결단을 내려야 합니다. 평생을 지켜온 도덕의 울타리를 넘어 가장 신성하다고 믿었던 희생의 성벽을 허물고 생의 마지막 연인을 찾아 나설 시간입니다. 그 연인은 먼 곳에 있지 않습니다. 바로 당신의 가슴 속 깊은 곳에서 수십 년 동안 외면당한 채 먼지를 뒤집어 쓰고 있던 진짜 당신입니다. 나는 오늘 당신에게 제안합니다. 이제 당신 자신과 뜨거운 불륜에 빠지십시오. 이것은 타락이 아니라 진정한 의미의 독립이며 타인의 기대를 저버리고 나만의 영혼을 되찾겠다는 고귀한 위반입니다. 우리가 그토록 두려워했던 배신이라는 단어를 이제는 가장 적극적으로 껴안아야 합니다. 가족이라는 견고한 제국을 배신하고 당신의 인생이라는 영토로 망명하십시오. 희생이라는 이름의 감옥은 안락했습니다. 자식의 투정이나 배우자의 요구에 무조건 응해주는 삶은 비록 나 자신은 사라질지언정 갈등 없는 평화를 유지해 주었습니다. 하지만 그 평화는 당신의 피와 땀을 연료로 태워 만든 위태로운 가짜였습니다. 이제 그 착한 사람이라는 각본을 단호히 찢어버려야 합니다. 엄마니까, 아빠니까, 그래야 하니까 라는 당위의 쇠사슬을 끊어내는 순간 당신은 비로소 당신 자신과의 미래를 시작할 수 있습니다. 이것이 왜 불륜처럼 느껴지는지 아십니까? 평생 타인을 위해서만 살도록 길들여진 우리에게 나를 위해 무언가를 욕망한다는 것은 마치 범죄를 저지르는 듯한 죄책감을 동반하기 때문입니다. 하지만 기억하십시오. 당신이 당신 자신을 배신하고 타인을 위해 살았던 지난 세월이야말로 당신의 영혼에 저지른 가장 큰 범죄였습니다. 이제 당신의 시간을 도둑질하십시오. 자식의 안부 전화를 기다리며 비워두었던 그 오후를 당신의 이름으로 채워야 합니다. 그들이 필요할 때 언제든 달려갈 수 있도록 대기하던 그 마음의 비상대기조 역할을 이제는 사직하십시오. 대신 당신의 취향과 욕망이 이끄는 대로 발길을 옮겨야 합니다. 누구에게도 허락받지 않고 누구의 눈치도 보지 않는 이 은밀한 자기의 시간은 마치 금지된 사랑처럼 짜릿하고도 서글픈 자유를 선사할 것입니다. 당신이 사고 싶었지만 가족의 생활비를 위해 포기했던 그 사소한 사치들, 가보고 싶었지만 자식의 공부를 위해 미뤄두었던 그 낯선 여행지들, 그 모든 나중의 목록들을 이제는 지금의 영수증으로 바꿔야 합니다. 우리는 흔히 나이가 들면 욕심을 버려야 한다고 배웁니다. 하지만 그 가르침은 틀렸습니다. 노년이야말로 가장 치열하게 나 자신을 향한 욕심을 부려야 할 때입니다. 비우는 것이 미덕인 것은 남의 시선에 대한 것이지 나를 향한 사랑에 대한 것이 아닙니다. 오히려 당신의 내면은 더 많은 아름다움과 더 많은 지식, 그리고 더 많은 즐거움으로 꽉 채워져야 합니다. 당신과 나누는 이 비밀스러운 연애는 그 누구에게도 발설할 필요가 없습니다. 자식들에게 당신이 얼마나 당신을 사랑하고 있는지 증명하려 애쓰지 마십시오. 그들이 당신의 변화에 당황하거나 섭섭해한다 해도 그 서운함조차 당신의 해방을 축하하는 팡파르로 여기십시오. 나 자신과 바람 피우는 삶은 고독합니다. 하지만 그 고독은 타인에게 버림받아 생기는 소외가 아니라 타인의 영향력으로부터 스스로를 격리시킨 자만이 누릴 수 있는 신성한 침묵입니다. 평생 타인의 말에 귀 기울이느라 정작 듣지 못했던 당신 내면의 거친 호흡을 이제는 마주해야 합니다. 너는 무엇을 원하니? 너는 어떤 순간에 살아있음을 느끼니? 라는 질문에 단 한 번이라도 정직하게 답해본 적이 있었나요? 그 질문들에 답하기 시작하는 순간 당신은 더 이상 누군가의 배경이 아닙니다. 당신은 당신 인생이라는 대서사시의 가장 뜨겁고도 독보적인 주인공으로 다시 태어나는 것입니다. 이 결단은 단호해야 합니다. 적당히 타협하며 한 발은 가족에게, 한 발은 나에게 두는 어중간한 자세로는
이 위대한 독립을 이룰 수 없습니다. 가족을 사랑하는 마음은 그대로 두되 그들이 당신의 영혼을 통제하게 두지 마십시오. 당신의 기쁨이 자식의 성취에 좌우되게 방치하지 마십시오. 그들이 잘 되든 못 되든 그것은 그들의 우주에서 벌어지는 일입니다. 당신의 우주는 오직 당신의 손으로 빚어낸 평온과 희열로만 채워져야 합니다. 남은 생애 30년 혹은 40년의 세월은 결코 짧지 않습니다. 이 긴 시간을 다시 타인의 엑스트라로 살다 가시겠습니까? 아니면 비록 비정해 보일지라도 나 자신과의 뜨거운 합의를 택하시겠습니까? 당신의 주름은 당신이 참아온 인내의 기록이 아니라 이제부터 당신이 누려야 할 자유의 지도입니다. 당신의 백발은 늙음의 징조가 아니라 어떤 색으로도 물들지 않겠다는 순수한 자기 선언입니다. 이제 당신의 손을 잡으십시오. 거울 속의 그 낯선 사람에게 연애 편지를 쓰듯 다가가십시오. 그리고 속삭이십시오. 미안하다. 너무 오래 기다리게 해서. 이제는 오직 당신만을 위해 살겠다라고 말입니다. 이 비정한 결단이 당신의 노후를 가장 우아하고 품격 있게 완성할 유일한 열쇠입니다. 우리는 이제 타인의 박수가 아닌 나 자신의 심장 박동에 맞춰 춤을 추는 법을 배워야 합니다. 그것이 우리가 이 땅에 태어나 마지막으로 완수해야 할 가장 아름다운 숙명입니다. 결단은 행동으로 옮겨질 때 비로소 완성됩니다. 이제 우리는 타인에게 무분별하게 흩뿌려졌던 에너지를 회수하는 구체적인 반격을 시작해야 합니다. 평생 관계라는 이름의 구좌에 입금만 해왔던 당신의 감정 자산을 이제는 당신만의 비밀 통장으로 돌려놓으십시오. 이것은 타인에 대한 외면이 아니라 고갈되어가는 당신의 영혼에 인공호흡기를 다는 생존 전략입니다. 에너지는 무한하지 않습니다. 자식의 투정을 받아주고 배우자의 기분을 살피며 주변 사람들의 평판을 관리하느라 당신의 에너지는 늘 마이너스 상태였습니다. 이제 그 빨간 숫자를 지우기 위해 당신은 가장 먼저 감정의 회수를 선언해야 합니다. 가장 먼저 할 일은 당신의 일상에 거절이라는 단단한 울타리를 치는 것입니다. 그동안 우리는 자식의 급한 부탁이나 손주를 돌봐달라는 요구 앞에 늘 무력했습니다. 그것이 부모의 도리라고, 그것이 사랑의 증거라고 믿었기 때문입니다. 하지만 보십시오. 당신이 기꺼이 당신의 시간을 내어줄수록 그들은 그것을 권리로 여겼고 당신의 희생은 당연한 배경지식이 되어버렸습니다. 이제는 단호히 말하십시오. 미안하지만 오늘은 나를 위한 계획이 있다라고 말입니다. 이 한 문장이 당신의 입술을 떠나기까지 수만 번의 망설임이 있겠지만 한 번 뱉어낸 거절은 당신의 영혼을 보호하는 가장 강력한 방패가 되어줄 것입니다. 당신의 시간은 더 이상 공공재가 아닙니다. 그것은 오직 당신만이 집행할 수 있는 가장 귀한 유산입니다. 다음으로 당신만의 비밀 정원을 가꾸기 시작하십시오. 이 정원은 타인의 시선이 닿지 않는 당신만의 취향과 탐닉의 공간입니다. 누군가에게 보여주기 위한 취미가 아니라 오직 당신의 감각을 깨우는 일들에 집중하십시오. 혼자 조용히 찻잔의 온기를 느끼며 책 한 줄을 읽는 시간, 목적지 없이 걷다가 마주친 낯선 골목의 풍경, 그 누구의 간섭도 없이 오로지 당신의 입맛만을 고려해 준비한 정갈한 식사. 이러한 사소한 행위들이 모여 당신의 내면을 채우는 단단한 흙이 됩니다. 남들의 박수 소리에 귀를 기울이는 대신 당신의 영혼이 내는 작은 소리에 귀를 기울이십시오. 당신이 무엇을 할 때 눈이 빛나는지, 어떤 순간에 가슴이 뛰는지 다시금 발견해내야 합니다. 그것이 바로 빼앗겼던 생의 주도권을 되찾아오는 가장 확실한 반격입니다. 우리는 흔히 혼자 있는 것을 외로움이라 부르며 두려워합니다. 하지만 고독과 외로움은 엄연히 다릅니다. 외로움은 타인에게 기대었으나 채워지지 않는 결핍의 상태이지만 고독은 나 자신으로 충만한 상태입니다. 진정으로 품격 있는 시니어는 이 고독을 축제로 바꿀 줄 아는 사람입니다. 타인이라는 거울을 통해서만 나를 확인하던 버릇을 버리고 내면의 거울을 닦아 당신의 진짜 얼굴을 대면하십시오. 당신이 누군가에게 쓸모 있는 사람일 때만 가치가 있다는 그 비참한 생산성 강박에서 벗어나야 합니다. 아무것도 하지 않아도, 누구에게도 도움이 되지 않아도 당신은 그 자체로 이미 우주적인 가치를 지닌 존재입니다. 이 사실을 온몸으로 받아들일 때 비로소 당신은 타인의 박수 소리에 구걸하지 않는 자유로운 영혼이 됩니다. 에너지의 도둑질을 멈추십시오. 자식의 앞날을 걱정하며 밤잠을 설치고 배우자의 건강을 챙기느라
정작 당신의 무릎이 무너지는 줄도 몰랐던 그 어리석은 과잉 보호를 중단해야 합니다. 그들도 그들만의 인생이 있고 그들만의 시련을 통과할 권리가 있습니다. 당신이 대신 짊어지려 할수록 그들은 나약해지고 당신은 소멸해갈 뿐입니다. 이제 그들에게서 당신의 시선을 거두어 당신의 발끝을 보십시오. 당신의 몸이 보내는 신호에 예민해지시고 당신의 마음이 보내는 갈망에 응답하십시오. 나를 위한 사소한 사치에 죄책감을 갖지 마십시오. 당신이 평생 타인을 위해 바친 세월에 비하면 당신 자신에게 베푸는 그 어떤 선물도 결코 과하지 않습니다. 이 반격은 조용하지만 치열해야 합니다. 주변에서 당신을 향해 변했다거나 독해졌다는 비난이 들려올 수도 있습니다. 하지만 그것은 당신이 드디어 제대로 살기 시작했다는 가장 명확한 증거입니다. 그들의 비난에 흔들리지 마십시오. 그들은 당신이 계속 희생의 감옥에 갇혀 있기를 바라는 이기적인 관객들일 뿐입니다. 당신은 이제 그 무대에서 내려와 당신만의 숲으로 걸어 들어가는 중입니다. 이 비밀스러운 혁명을 통해 당신은 비로소 누군가의 배경이 아닌 오직 당신의 빛으로 빛나는 단독자로 서게 될 것입니다. 당신의 인생 후반전은 그렇게 타인에게 쏟던 에너지를 남김없이 회수하여 당신의 가슴 속에 가장 뜨거운 불꽃을 피우는 것으로 시작되어야 합니다. 이제 우리의 반격은 고요한 평화에 도착했습니다. 하지만 이 평화는 아무것도 하지 않는 정적이 아니라 내면의 모든 갈등을 잠재우고 오직 나라는 존재와 온전히 하나가 된 자만이 누릴 수 있는 치열한 승리의 결과입니다. 인생의 마지막 막이 내리기 전 우리는 가장 성대하고도 비밀스러운 의식을 치러야 합니다. 그것은 바로 타인에게 바쳤던 충성심을 거두어 오직 당신 자신에게 바치는 당신과 당신이 올리는 두 번째 결혼식입니다. 이 예식에는 하객도 축사도 필요 없습니다. 오직 거울 속의 당신과 당신의 영혼만이 서로의 손을 맞잡고 죽음조차 갈라놓지 못할 영원한 사랑을 맹세하는 시간입니다. 이것이 우리가 생의 마지막에 도달해야 할 가장 높은 곳이자 가장 우아한 마침표입니다. 이제는 세상에 그 어떤 인정도 필요치 않습니다. 자식의 효도라는 성적표나 주변의 부러움, 섞인 시선이라는 가짜 훈장에 연연하던 그 가련한 갈증을 이제는 완전히 씻어내십시오. 당신이 얼마나 훌륭한 부모였는지, 얼마나 성실한 사회인이었는지를 증명하려 애쓰지 않아도 됩니다. 당신의 가치는 타인의 입술 끝에서 결정되는 것이 아니라 당신이 당신 자신을 얼마나 깊이 껴안았는가에 달려 있습니다. 남들이 당신을 독하다 말하든 비정하다 말하든 그것은 그들의 우주에 속한 소음일 뿐입니다. 당신은 이제 당신만의 주파수를 찾았고 그 파동 안에서 비로소 고요한 기쁨을 누리기 시작했습니다. 홀로 있는 방 안의 공기조차 축제의 환희로 채울 수 있는 경지. 그것이 바로 당신이 도달한 품격 있는 단독자의 모습입니다. 돌아보면 우리는 평생 누군가의 무엇으로 살기 위해 발버둥쳤습니다. 하지만 그 이름표들을 다 떼어내고 남은 알몸에 당신을 사랑하는 것이야말로 이 생에서 완수해야 할 가장 위대한 과업이었습니다. 당신의 주름진 손등을 어루만지며 그동안 수고 많았다고, 이제는 오직 당신만을 위해 숨 쉬어도 된다고 속삭여 주십시오. 당신의 결핍과 상처조차 당신이라는 예술품을 완성하기 위한 필연적인 붓터치였음을 인정하십시오. 나 자신과의 이 지독하고도 아름다운 미래는 당신의 노후를 더 이상 쇠락의 시간이 아닌 완성의 시간으로 바꿔놓을 것입니다. 육체는 낡아가도 영혼은 오히려 당신과의 사랑으로 인해 더 찬란하게 빛나게 될 것입니다. 우리는 이제 죽음마저도 두려워하지 않는 담대함을 얻었습니다. 왜냐하면 나는 나로서 이미 충분히 행복했기 때문입니다. 누군가의 희생양으로 죽는 것이 아니라 내 인생의 가장 뜨거운 연인으로서 마지막 숨을 내뱉을 수 있기 때문입니다. 생의 마지막 순간에 당신은 자식의 얼굴을 떠올리며 안심하는 것이 아니라 당신 자신과 함께했던 그 치열하고도 은밀한 자유의 시간들을 떠올리며 미소 지어야 합니다. 나는 나를 단 한순간도 배신하지 않았고 마지막까지 나를 가장 사랑했다라는 이 당당한 선언이 당신의 유언이 되어야 합니다. 그것이야말로 세상이 당신에게 준 그 어떤 유산보다 값진 당신이 당신에게 남기는 최고의 선물입니다. 이제 마지막 선언을 하십시오. 나는 더 이상 누군가의 배경이 아닙니다. 나는 더 이상 타인의 박수를 기다리는 광대가 아닙니다. 나는 나의 신이며 나의 연인이며 나의 전부입니다. 당신의 고독은 이제 외로움이 아니라 신성한 영토가 되었습니다.
그 영토 위에서 당신은 누구보다 자유롭고 우아하게 춤을 추십시오. 남은 시간이 하루이든 수십 년이든 상관없습니다. 당신이 당신 자신과 바람 피우기로 결심하고 스스로를 가장 뜨겁게 사랑하기 시작한 그 찰나가 바로 당신 인생의 전성기입니다. 타인의 손에 쥐어주었던 행복의 열쇠를 이제 당신의 심장 깊숙한 곳에 간직하십시오. 이것이 지혜의 서재가 당신에게 드리는 마지막 통찰입니다. 세상의 통념과 의무라는 낡은 옷을 벗어던지고 오직 당신이라는 본질에 집중하십시오. 당신의 마지막 사랑은 그 누구도 아닌 바로 당신 자신이어야만 합니다. 그 지독한 차기애가 당신의 노후를 지옥에서 천국으로, 상실에서 풍요로 바꾸어 놓을 것입니다. 이제 편안히 눈을 감고 당신의 심장 소리를 들어보십시오. 그 박동은 오직 당신만을 위해 울리고 있습니다. 당신은 이미 완벽합니다. 당신은 이미 충분합니다. 그리고 당신은 당신에게 가장 사랑받을 자격이 있습니다. 생의 마지막 순간, 거울 속의 자신을 향해 윙크하며 참 좋은 연애였다 라고 말할 수 있는 당신이 되기를 진심으로 기원합니다.